혹시 밤에 잠 잘 못 주무셔서 아침에 찌뿌둥한 경험 다들 한 번쯤 있으시죠? 상쾌해야 할 아침이 무거운 건 어쩌면 밤사이 우리가 숨을 편안하게 못 쉬었다는 신호일 수 있거든요. 오늘은 바로 그 답답한 밤의 숨을 시원한 아침의 숨으로 바꿔줄 아주 특별한 기술에 대해 이야기해 보려고 합니다. 혹시 이 질문에 내 얘긴데? 하셨나요? 그렇다면 오늘 이 이야기가 바로 여러분을 위한 것일 수 있습니다. 진짜 많은 분들이 밤마다 겪는 이 불편함, 도대체 왜 그런 건지 그 원인부터 한번 같이 파헤쳐 보시죠. 자, 첫 번째 파트인데요. 잠 못 드는 밤입니다. 사실 코 막히고 코 골고 그래서 잠 설치는 분들을 위해서 시중에 제품이 정말 많잖아요. 근데 좀 아쉽게도 많은 분들이 이거다 하는 효과를 보지는 못하고 계시더라고요. 지금 화면에 보이는 거 되게 익숙하시죠? 왼쪽이 우리가 흔히 아는 코에 붙이는 밴드고요. 오른쪽이 바로 오늘 우리가 자세히 들여다볼 새로운 기기입니다. 겉보기엔 비슷해 보일 수도 있는데 잠시 후에 제가 설명해드릴 작동 원리를 들어보시면 이거 완전히 다른 거구나 하고 느끼실 거예요. 이 표를 보시면 좀 충격적일 수도 있는데요. 놀랍게도 시중에 꽤 인기 있는 제품들 중 상당수가 실제 공기 흐름을 개선하는 효과는 거의 없었다는 거예요. 왜냐하면 그 원리가 그냥 콧등 피부를 살짝 당겨주는 게 전부였기 때문이죠. 바로 이 근본적인 한계 때문에 완전히 다른 방식의 접근이 필요했던 겁니다. 그렇다면 기존 제품들이 넘지 못했던 그 한계, 어떻게 뛰어넘을 수 있었을까요? 그 해답은 바로 기억력을 가진 아주 특별한 금속에 있었습니다. 바로 니티놀이라는 건데요. 좀 더 쉽게 말하면 형상기억합금이에요. 이게 뭐냐면 금속이 마치 기억을 하는 것처럼 특정 온도에 닿으면 자기가 원래 가지고 있던 모양으로 착 하고 돌아가려는 성질이 있는 거죠. 이 제품의 모든 마법은 바로 이 니티놀에서 시작됩니다. 핵심 기술이죠. 자, 그럼 이 똑똑한 금속, 니티놀을 가지고 어떻게 우리의 숨길을 열어주는지 그 놀라운 원리를 지금부터 자세히 한번 들여다보겠습니다. 들어보시면 아이디어가 정말 기발하다는 생각이 드실 거예요. 사용법은 진짜 간단해요. 딱 3단계만 기억하시면 됩니다. 첫 번째, 차가울 때 이걸 콧등 모양에 맞게 이렇게 구부려 주고요. 두 번째, 같이 들어있는 안전한 3매올 의료용 테이프로 코에 깍 붙여주면 끝! 그럼 이제 3번째 단계는 저절로 되는 건데요. 바로 우리 몸의 체온이 이 니티놀을 따뜻하게 데우면서 얘가 원래의 쭉 뻗은 모양으로 돌아가려고 하겠죠? 바로 그 힘이 콧등을 부드럽게 싹 들어 올려주는 겁니다. 이 사진을 보시면 효과가 바로 이해가 되실 겁니다. 왼쪽이 코에 딱 붙인 직후의 모습이고요. 오른쪽이 우리 체온 때문에 니티놀이 작동하기 시작한 후의 모습이에요. 콧등이 부드럽게 하지만 확실하게 살짝 들려 올라가면서 공기가 드나드는 기기 확 넓어지는 게 눈에 보이시죠? 네, 기술 원리를 들어보니 정말 신기하고 대단한데 사실 제일 중요한 건 이거잖아요. 그래서 진짜 효과가 있어? 그쵸? 이제부터는 객관적인 데이터랑 실제 써본 분들의 목소리로 그 결과를 직접 확인해 보겠습니다. 바로 이 숫자입니다. 1.8배. 이 기술을 썼을 때 코로 드나드는 공기의 흐름, 그러니까 호흡 효율이 무려 1.8배나 좋아지는 걸로 나타났어요. 이건 그냥 좀 시원해진 것 같아 이런 느낌적인 느낌이 아니라 과학적으로 측정된 실질적인 변화라는 거죠. 실제로 이걸 써보신 분들의 반응도 정말 뜨거웠습니다. 와, 5점 만점에 4.88점. 이 정도면 거의 다들 만족했다는 거잖아요. 데이터로 증명된 성능이 실제 경험으로도 그대로 이어진다는 걸 보여주는 아주 강력한 증거라고 할 수 있겠습니다. 물론 제품에 대한 신뢰도를 높여주는 이런 이력들도 빼놓을 수 없죠. 이미 특허 출연을 해서 기술력을 인정받았고요. 크라우드 펀딩에서는 목표 금액의 265%를 달성하면서 시장에서도 통한다는 걸 증명했습니다. 게다가 정식으로 1등급 의료기기로 등록됐고 안전한 FDA 승인 3M 의료용 테이프를 사용한다는 점까지 하나 빠지는 게 없네요. 그런데 이 제품의 이야기는 여기서 끝이 아닙니다. 단순히 뛰어난 기술력만 있는 게 아니에요. 아주 특별한 지역의 정체성을 담고 있다는 점이 또 다른 매력 포인트거든요. 바로 군산의 산소입니다. 이 제품이 탄생한 곳이 바로 군산시 납포면인데요.
이 지역을 부르는 아주 자부심 넘치는 별명이라고 해요. 그 이름만 들어도 얼마나 맑고 깨끗한 자연을 가진 곳인지 짐작이 가시죠? 그리고 이 브랜드는 나포면이 가진 그 청정한 이미지를 맑은 숨, 깊은 잠이라는 자신들의 약속과 아주 근사하게 연결시켰습니다. 군산의 산소라는 지역의 스토리가 이 제품이 주는 가치와 딱 만나면서 훨씬 더 큰 의미를 만들어내고 있는 거죠. 그래서 오늘 이 이야기의 마무리는 이 질문으로 대신할까 합니다. 우리는 보통 엄청난 혁신이나 해결책은 실리콘밸리 같은 거대한 기술 도시에서만 나올 거라고 생각하잖아요. 하지만 어쩌면 밤에 편안하게 숨쉬고 깊이 잠드는 것 같은 우리 모두의 문제를 해결할 다음 열쇠는 바로 오늘 본 것처럼 최첨단 소재 기술과 어떤 한 지역이 가진 고유한 가치가 만나는 바로 그 지점에 있는 건 아닐까요?